မြန်မာစကားကောင်းတွေနဲ့တခြားဆိုင်ဝင်စားစရာအစီအစဉ်တွေကိုအခမဲ့ပြသပေးမှာမို့အောင်သီရီအန်တာတိန်းမန့် channel ကို subscribe ပါကြ။ဟေး။နင်ကအဲ့လိုရေးတစ်ချက်လုံးထိုင်ကြည့်နေ။တစ်ချက်လုံးမဟုတ်ဘူးမာတစ်တက်လုံးထိုင်ကြည့်စရာ။ကြည့်လား။တစ်တက်လုံးဆိုမှတော့ပြန်ဘယ်လိုမှမဖြစ်နိုင်တော့ဘူးပါကြော။ဘာဖြစ်လို့လဲ။ဟောမြို့။နင်ကစိုးစောင်းကမေးတာရှိလေ။နင်ကချစ်တယ်လို့မေးတာ။အဲ့ဒါခုချင်းနေဖြူလာမဲလာဘာမှမဖြစ်ရဘူး။ ที่มาบ่เฮ้อเฉิงเล่นๆเนี่ยเนี่ยสร้างไม่บ่อเฉิงฮะบ่าเจ๋งเลยอ่ะเนี่ยแหละอ๋อต่อจากงาโหอัตติจี้ไปพูดอีกเถอะพ่อจ๋องาเปล่ามั้ยเนาะงากะเลวๆๆโหอ่ะเนี่ยก็เมยเสียชื่อดิบ่าเลยโหกองๆเบ้กองเลยญาติญาติเนี่ยมาพี่ญาติเนี่ยโหจะทําอะไรมาเปล่าอ่ะ อ๋อเนี่ยแหละไม่ถูกอ่ะบ่นี่ไอ้กองอ่ะนิ้วเสียดากันมาเปล่าล่ะไงเนาะดิมาไอ้งะซ้องกระเปยโหเลยงาสึกกู้ได้ออกมาแท้กูติล่ะนินตู้เปยสิมาเอาลุ้มลงนี่อ่ะเรางาไจ้ตาหมอบูนินเน่ซะมาเน่มาลุ้มเสียอะหล่าอลุ้มตองช้าเน่ล่ะฮล่ะหมอบูอ่ะงาโหอเมยะคันอยู่พี่รออเมยโหตะจี้อ่ะอกูญีตองลงมาเนี่ยอ๋อตรุเสียลุกขะปู่ยะเด้ป้อ อ๋อบ่รู้เปล่ามะเนี่ยฮะบ่าหม่อมอ๋อนี่เนี่ยงาไอ้ตะจี้ซู้อะยังม้งน่ะถ้าซวยนี่ตุ๊ดตาละเด้อหรอเมียเนี่ยลูซู้หลูเป้ซู้แม้ตัวมันยุ่งมาตู่ม้งเนาะม้งดาแม้จี้โลเมียเอาแกจี้โลเมียเมียนโล งาเหรอนี่มันมงจ้ะมะมงส่วนเนี่ยงาโหฉิดเด้อบ่ฮล่ะเปียวเลยเปียวเลยเปียวเลยกันนี่ซ้ํามาหอมเนี่ยเลยนี่มันเปียวล่ะเลยไอ้เฉิงตะคู่เราสร้างมาแล้วเปียวได้มั้ยล่ะอ๋อตีไล่บ่อ๋ออยู่ไอ้เฉิงล่ะตอก แค่ถ้าเป็นผิดล่ะงามวยถ้าได้ยอกจาเลยวันเนี่ยหน่วยมวยอ่ะอยู่มันนัดไล่ท่าแกมาชวยชอลากูชวยชอลาเปล่าตะมังมาผิดล่ะบ่ผิดออกมาไม่ยอกเลยกูกองมาสู้เบ้กองสกาเปล่าชินๆนั่นเปล่าเบ้กองเลยเบ้กองชื่อออกมาเลยไม่ยอกเลยกูกองมาสู้มาให้กูกองสู้อยู่เลยอ๋อกูกองยะดิ่งตัวเลยไม่ยอกเลยยอกจาชินๆนี่ขันเลยอ่ะตะล่ะแค่ไม่ยอกเลยตัวเหมียวไหนจริงแล้วฮะเอ๊ะไห
ောက်ခါလေးလက်ချက်ကိုလေချက်ကိုမပေါ်ဘူးမေးရလေချက်ကိုလေနားမသိဘူးချက်ကိုချက်ပါဘာချက်ကိုချက်လဲဟင်တေးပါတယ်လိုက်မေးရလေခါမှာဘောသူတို့ကမမာတော့တော့ကြီးသူတို့ကပြောနေတယ်ပြောတော့တော့နားလေမေးရလေသူများသားလေးအနုနုလေးတွေဘာသူများသားနုဆိုလဲအမလေးဖျားဖျားနိဟာလေဘလောက်ဆုံးမဆုံးမဘလောက်ကြောက်ရအမတ်ကိုမရှိဘူးငါတိုက်ခိုင်းကြောင်တက်တဲ့အကောင်တောက်တောက်ရမေးရဒီလိုပါအနာလေမေးရလေမင်းအောင်နေတော့မနေနဲ့မင်းအောင်နေသူများသားကြီးပုတ်ပုံလေးနဲ့မနေနဲ့ဟွာပေါ်ပါမယ်ညံ့ပါသွားအမလေးတော့ဟုတ်ပြီအမလေးတော့ဟုတ်ပြီဘာကြောင့်မတတ်တဲ့အခါစံကုန်ပြင်းနေဆရာသမားဆရာသမားကိုကြည့်ရတာစိတ်မချမ်းသာလိုက်တာဗျာအရက်တော့တာပြောပွားပွားရှိမှာပေါ့ဆရာသမားဘာဖြစ်လဲမခွေးကိုပြောမခွေးကိုညီမယ်ဗျာဟုတ်တယ်ဆရာသမားဆရာသမားဘာခက်ခဲတယ်ရှိတယ်ပြောကျွန်တော်တို့ကိုညီမယ်ငါမောင်လာအောင်နဲ့ဖဲရိုက်တာရှိတာအကုန်လုံးနဲ့ပြင်အကျွေးပါတင်တော့မင်းတို့လည်းတိနေတာပဲကွာအခုငါအဲ့ဖဲကျွေးကိုဘယ်လိုပြန်ပေးရမလဲလို့စဉ်းစားနေတာမောင်လာတို့ကလည်းငါရှိရဖဲကျွေးကိုတောင်းနေပြီ။အာဒါများဆရာသမားရဲ့စိတ်ညစ်ခံပြီးစဉ်းစားနေတယ်။အဲ့ကိစ္စကိုမခွေးကစီပြန်မိတာမခွေးစီပြန်မိတာ။ဘယ်ကဘာဒီများစီပြန်တာလဲ။ဒီလိုမျိုးဟာမဖြစ်ပါဘူးကွာ။မဖြစ်ဘူးမဖြစ်ဘူး။တော်ကြအဲ့ပြစ်ကပိုကြီးနေုံပဲ။ဖြစ်ပါတယ်ဆရာသမားရဲ့ဖြစ်ကိုဖြစ်တယ်။အဲ့ကိစ္စကိုပြီးပြီးဖြစ်အောင်မခွေးစီပြန်မိတာပါ။မဖြစ်ဘူးနဲ့တူတယ်နော်။အဲ့ရောက်နေပြဿနာရဆုပ်ပုံပဲ။ဖြစ်ကိုဖြစ်တယ်။ဆရာသမား။အဲ့ရောက်မေး။အရက်တစ်ခွက်ပေးလိုက်။ဆရာသမား။အရက်တစ်ခွက်မဟုတ်လား။မထူးပါအောင်ကွာ။မင်းတို့အစဉ်ပြေဆိုရယ်လောက်ကွာ။တဲလောက်มีขอรู้มั้ยเหรอเหรอมีเหรอมีมาซี้เสียตั๋วขอเลยโอเคอมีนี่มาก่อนน่ะจ๋าเหรอซี้เสียขอบัวเนี่ยปัสสาไม่ชื่อกูกว่าบ่รู้เลยมีๆๆเหรอปัสสาว่าจีละมีอมีกูยู่ใส่เนาะโอเคเหรอล้วยมินี่เนี่ยเตจากูยู่ใส่เนาะโอเคป่ะสุมาตีไล่ล้วยมินี่เนี่ยไอ้มามาเต็มเดียวเปลี่ยนละนี่ดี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 เฮ้ยบรูแล้วกว่าออจิปาเกซาชิดีจนเอาไปมูเลยโหลอะห่ากูวีโลโลปะละเนเลาะฮะအနာမဒုက္ခပဲကွာဘာကြော်လားငါမှလည်းငွေပို့မရှိဘူးကွာကံမင်းလည်းအချိန်ရှိတော့အချမ်းမှာပွားချီကွာနော်ကျွန်တော်ကဒီကအားကိုးရတယ်ဟာဒီကျွန်တော်ရဲ့အလုပ်ရှင်ပါဗျာကျွန်တော်ပတ်စံကြည့်ပါလေကြည့်ရလာပြီဘာကြော်
那嘛没事，无话，那现在不生了呀嘞，那枪嘛扔了嘞，没拿来咋办？哇，爹，爹，老不老，老不老管那家，我，这种，这种，这种老话的，自己骗来嘛呀，这种，穿了比较啥吧没？好，这种，这种没，这种没，但是，爹，老子，转你，转你，哈，你搞了我，是，转俺爹。 爹吧，你把脚啊，这个每天不搞我嘞，我媳妇都看不了嘞，他们嘞，对吧？全靠中国人国家，交给靠我了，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 
你不进多，也不生气啊，先别给来。别话我啊！我阿哩，你又要开皮皮，你没来，苦的不离面的。我打算看哪看哪。啊，把。 俺没有别的了哈，你没得个，鞋子也弄，胸脱吧哈，俺那个胸。哎，你别弄哈，俺没别的了哈，你别弄。八九，俺别的了，弄脱了，你没得个鞋子也弄八九，也就脱吧。俺没有不了，你别弄了，别弄哈，别弄哈。ที่บ้านมันอะไรบ้างที่บ้านเรื่องอะไรเนี่ยจะรู้อะไรมาอะไรจะขอรับพี่ตาเปล่าเขาเรียกพี่ตามาเลยถ้าอยู่อะไรมาทำให้ไม่รู้เลยน้องมาไหนนะผมน้องมาไหนนะจะมาดีกว่าไม่ได้ไหมมิโน่พี่จะสูงเล็บพี่จะแบบว่าพี่จะมาเลยมิโน่พี่จะได้เขียนว่าได้ไหมได้ไหม เปลี่ยนเปลี่ยวซะโอ้โหจะเจี๊ยบสบายดิขู่ขังยังไงบ้ามาสบายเลยขู่ขังเลยเอาละก็ไปเอาเพียงไหนมึงเป็นเรื่องมาเพียงไหนมึงอาจจะบ้าออกมาช่วยขู่อะไรลูกตลอดที่ยังได้กังวลที่กังวลมีรัวรู้ที่ต้องกับบีทำไมไม่ช่วยไปทำไม จ้าเจ๊จีสบายแต่ก็ไปดูแลสุดละอันนี้เราต้องยอมสู้จังโอเคจีจะรับเงินเพิ่มไหมบ้างไหมจีจีฮะไม่เปล่าไม่เปล่าเลยอ๋อแต่จีจะมาคุยกับเขาไม่เปล่าหรือเปล่าจ้าฮะงั้นจะมาคุยกับเขาไม่เปล่าหรอโอเคจีอะไรก็ฟังผมไม่ชอบไปบ้าง
ไม่ดูเลยอ๋อไม่ดูชี้ยามาเลยบ้าจ่อเลยบ้าจ่อ ไม่เอาแล้วเขาป่ามาละกว่าเขาป่าแล้วลูกสาวมาเขาป่าแล้วตะจี้อ่ะตะจี้ตะบ้าโคร่บ้าจ่อมาบ้าจ่อเสร็จชินไหนงาจะบ้าโคร่ดีกองชินไหนเขาเด็ดมาซ่าเมตเต้เนี่ยเป็ดดีกองตะจี้มาเป็ดสันชีวะตะจี้มาเป็ดได้ลูกตะจี้จะสมาโคร่เขาเด็ดเขาเด็ดตะจี้เขาเด็ดไอ้บ้าจ่อโซเรกาวพังกว่า เมย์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 เม
ไอ้มาเนี่ยแกไปบ่าไม่สู้ตามมึงมาตั้ว ไม่บอกเลยล่ะแม่ตาเลยตาตะจี้เสียจะมาโคแก่บ่มีเนาะเนาะเนาะนี่ตาเปล่าจะไม่มาล่ะเฮ้ยไม่ชวนน่ะน่ะกูรู้สึกอะเมียตีตาเอกูจะได้ข่าวเลยแม่ยอมเลยตรุไม่เตียวดิไก่สาวไม่ทวาชิมะเนาะตาไม่ทวาชิมะ ชิมแม่ตาน้องแม่ใส่ชาน้องตาไม่ต้องชิมอะไรเนี่ยไม่ต้องเรียกมันแล้วล่ะจีตรงนี้ล่ะฮะตะจี มันเนี่ยอ่ะตอไปหาเนี่ยหรอเนี่ยตาบ้าจ๋อเจ้าก็ပြောมันโหเนี่ยตาบ้าจ๋อต้องซูล่ะเว้ยจม้าตาไม่ซูซ้อล่ะตะจี้อภิไม่ใช่จม้าตาโหไถ่ต้องคัดท่าเลยซูละตะจี้มาล่ะจม้าตาไม่มาจม้าตาเปลี่ยนซุไปบ่มาเนี่ยเนี่ยบ่ပြောเลยงามาได้หอดล่ะครับสภาโคร่อภิไม่ใช่หูล่ะอย่าๆซะๆหา ข้ารู้ตะจี้สะบาวโคอะเลยลูกฮะมาโคอะหลูโอเปียเฮ็ดดิมาตะจี้จม้าตามาดีโลเอาตั้งจ๋าใส่จ๋าไม่ရှိหูชินนกกะลิญญาซิจม้าตาเอาหลุ่กจั่นจ๋าล่ะจม้าตาโหหลุ่ไปว่ะตะจี้เอ๋มาเนี่ยนี่บะสักกูเป็ดจ๋าตาตะจี้เอ๋นี่มาไถโตด้วยกูแท้คันเลยลูกยะเดนาเลยล่ะเอ๋นี่ตาโคตัวเดสะบาวโหยั่วละยิงอะนี่ตาหลุ่ไปเลยนาเลยล่ะ อ่าอารุณเนี่ยปองด้วยเสียตะมาอกุญญีเป้ไล่ตาอกุเสียตะมาเนี่ยอักขะเกยอารมณ์เสียเปียบ้าอยู่ฮ่าๆดาเรนเบกะมะเลยกัวงารู้เสียตะมาเนี่ยเปลี่ยนไปผิดแหละบ้าจ่ออกุไถตรงเนี่ยยောင်းนี่บิตาชีโอทันสุดะสะกะบုံมิ้วอ่ะดาမျိုးบ่กัวดาမျိုးบ่ฮ่าๆเนี่ยบ่ายแม่ดีแล้วตอนตะโบจ่านี่อ่ะเด้อไอ้ บ้ามาเลยเปียบ้าจ่อจองเปียวไปยีนี่จ้ะล่ะเดี๋ยวว่ะเดี๋ยวๆบ้าจ่อสิโหลงาเปียวออกบ้าจ่อมึงโหลเอาหลุเลิกตามะก้าวกว่า
Balu mau kau mana siapa mai? Baju aku, saya dah naik yang ni. Siapa mana yang nyanyi ni? Puniza tu orang aku. Jodoh jodoh, membesar aku payah. Membesar jodoh ngan lebah pala mana? Di mana ya? Lupa pada doa yang mana ngan nyanyi aku cikgu jam esok. Betul mana juga. Minuti yang ngan biar kami. Ngan esok esok memang macam macam. Tapi memang jauh juga. Saya yang minum alam itu janji hari sudah mati dengan lekang ni lah. Minum kulo thai, nyanyi ura mana yang ti tuan? Nganem nyanyi ura bobi uye mah minum ti ye lah. Pih bija kisah di pian pian lu meja ura ngan ini ya lah gua. Thoi gua, di jauh ni sampai jauh lah bangso be. Nen bala lau dah. Nah, baju tu nen laju. Yanu, nen tiang aku jauh dia. Kucing mah baju aku jauh dia pin ni. Nen tu mesti jadi nak jual rumah aku. Ngapa nen jauh dia udah pin tuan ni? Turu pin nama turu si mah kuen tau. Turu kau pun jono nejui bo. Mian ni, ni nong aku baju aku sura, tuju hari lagi ba. Kau cuma tangan gua dia lu kena pera biro. Tapi entuh lah lau do, kau pun jadi mai. Ni kau pun ya ba ya. Cuma mian lu. Kau baju aku tapi la jui lu. Ni mau pun ada cahlu dia sura, ngaca cing kau pun lagi. Ni pun ni ada ngaku pun biro lah. Nenek nak cik, ngah tak cik dah lulu dia ka? Ngah si mata cah lulu dia gula, biji na biar ni ya. Ngah dia ni lepas cik ni ya mala. Di mana ni? Jangan ayuh nenek pih cik dulu, pih kau jangan lagi melu, ni macam ni. Ini, ni aku nak biar naik macam ni. Tapi cik lah leh cik, macam ni biar sah. ตาด้วยนะตัวทุกข์ขมยานะทุกข์ใครรู้หรอกเบลบ้ามันตายเพี้ยนละมารับตาในมาดีกายจีระมาตาตัวจีนแล้วกันลูกพ่อยืนจีเดนุตุ้มยาทุกข์ใครเอาตัวลงไปเหี้ยวป่าสิเนนุมีสุดทางเงียตายไม่ตาด้วยจีระเป็นสัตว์ ตาเลือดอ่อนตัวนี้จะอ่อนเจียวจะสบายไหมใช่ยามาพอตายจุ้ยสุดสัตย์ใจจีวาเลยมีเรื่องนี้จะเป็นอะไรที่เราไม่ใช่ไหมน้อยหลานน้องไม่ตาคู่เจดจะเป็นหนาวแต่ไม่ใช่ตาอดีตของเด็กก็ไม่ยอมรู้ ที่เขาสุดดูเลยตายไปดูเสียมาเลยมีแต่จีรามีอะไรอุ้งสูบอ่ะตาอุดีกองนี้ยังใช่หน้าจ่าเลยตาอุ้งไม่จีน่ารู้ดีกองนี้เจ้าชายพี่เลยเนี่ยตายเอ็งที่ตาพานี่มาปัดแต่งกองเนี่ยตุลุตาพานุ่งเส้นเสียมาเข้าผู้งาจะจี
ngah terjadi dah so bi sangjua jua ni, nampi mui dah ni terpe dia lumai di dah ye. Ah, di kau ni bau ni betul betul ya. Tak mana yang ucap ni, mana yang ada tak, ye sah ni pihon ni, mana yang mian yang tak sah ni ya. Nenu, biar pelan le. Di mana? Songjiang pelan ni nampak. Pengunjung pelan apa he? Oh, nenu ale ha. Luri tiaw ni tiaw tui dekama. Oh, sekarang ujung nong sejar le. Ngale kuning alam yo nong selai dek. Songjiang pelan mana ngale mianah boh ha. Di mana mianah? Ni biasa sih. Sekarang jauh ilah sih mianah. Mianah jauh. Ngale mianah jauh. Mesu le mianah. Papi mana biasa? Nenu ale ha. Ngau duit, beliau masa kah kau mudiu, ni orang duit, jauh dia sekar, ni orang cipta sih sekar lulu, baca pada kami yang sih lulu ya, oh, ni orang cipta pun pantara, ni senang bibi lah, ni ngau cipta sih sekar, beliau ni macam ni, ni terjadi bila cing ni kau nuar le sih lulu. Apa kata le, belum mahu pinai mahu soal sekarang terbobi orang ni, pinai mahu apa? Ni pelu ngami belau ti mung le soal le, ni le ti semua ni mahu ni ni. Ni ni nuah le ha, tiga pihak le iya le ha, ngaruh mesti dulu, ngau ni le bama sayi nama mahu dah. Adi jangan ayi si ke dah ni, ni ngam cila, ni awak ngau yang cila meja ramu. Nenu, ni orang yang cipta, ngau alu ramai sebab ni, ngau nenek lah tu yang cipta, ngau cipta tanah bau nenu, lo ngau tau mana ha? Niari, ni ngau la gundu no, ni alu bayar lo, nenek ngau mampat aja na, lo, ni orang cipta miao ni, ni orang mampu deh no, ni ngau alu yang yang san san ni sesan ni macam ni, nenek ngau mampu song lu dah cipta alih ni, tiga. Malu panen nenu ye. Ngah tahu mama leh ha, ngah kulumiu lom dia sura. Niu ngah yang hancur lom loba ha. Saka hajin zin ni mahu bau mianu ye. Ni macam itu solusi. Ngah naku seni mama, ngah kulumiu malu bau ha. Ngah mau nama mau naib ane ha. Nau mianu ngah tahu mama. Siapa malu ya? Bapa muda mengini terus macam sejuk kan ya lo? Siapa malu terjadi ni? Lepas ni lo mula ni siapa malu? Terjadi apa ni? Mian lo macam apa? Tua tangan kan lah, biar apa ya? Hei, terjadi ni mian lo macam apa? Tua biar ni, nak apa terjadi ni siapa malu? Mau, mau dia gua. Naa, alu mula lo jenah mau. Gak mianu ye cikgu lojene sura. Gak kurai mianu pun biao. Mianu kurai ngau cipari sura. Tu kurai biao le piung halojene. Kulo mian, ala itu mima yare pi mian. Kami lojene mau gua. Mianu gua. Gama babi di silu. Bahcu inja di silu mian. Kulo dok kahati ni ni ale. Siapa mah? Oh, siapa tu? Anjali, ya, tu lu pelajar.
ตัวเองมาเสร็จต่องาหมูอ่างต่อเลยงาล้อกายอยู่ไม่ต่ออ่างต่อไปเลยไหมกว่าตะจี้อ่ะเจ้าดูข้างยาสิได้สูบีขอท่าเลยจ้ะตัวเราก็เราจะรู้เจ้าดูสุขเข้าเราไหมจ้ะเอาเลยตัวงาบ้าขอท่าเลยส่วนเองไม่รู้ตัวจ้ะงาเดี๋ยวเราดีมาเสร็จไปต่อไหมงาเดี๋ยวเราลุ้นเลยต่อไหมตัว เออขนาดนี้เออปัจจุบันไม่ทำอะไรหรอกเลยบ้าทะเลาะมาเลยเมนูกองเลยเสียเสียลูกคนเนี่ยจะจีรามีอะไรสุดเลยก็ไม่มาเลยไอ้คนนั้นก็เสียเสียเสียเฮ้ยบ้าเราเสียมีอะไรเนี่ยเสียเสียเสียมั้งลูกเสียเสียมาเราไหนเสียเมนูบ้ากองเลยไม่รู้เลยฮะเมนูเสียอ๋อตัดใจไม่ใช่หรอกเจ้าหรือปู่เนี่ยอะไรฮะไม่ใช่เปล่าไม่ใช่ไหนเอาเสียจีด่ากว่าจีด่าเอาจีด่าบ้าพี่เลยอ่ะ ดอลลี่ดอลลี่อยู่แล้วเนาะบ้านเล็กคนละตึกดอลลี่อยู่ตรงนี้ไปได้ดอลลี่บ้าจ่อจ่อมูชิดาเลยมั้งล่ะไอ้รอดีพีซีเลี้ยวยาวมั้งเนาะดอลลี่อยากจะอยู่สักหลังเนาะดอลลี่เนาะดอลลี่ไม่อยู่ยาสุดเด็ดตรงนี้ได้ดอลลี่ไม่อยู่ยาสุดเด็ดดอลลี่ก็จะทำให้เชื่อมั่นไหมยังต้องมาเนาะเอาด่าดอลลี่ดีพีซีเลี้ยวอยู่วิโรดอลลี่อยากคุยจังด้วยเนี่ยแค่แค่อยู่พี่เชื่อไรบ้างเนาะดอลลี่เนาะถ้าอยู่มา ตมีเสียชนะมาแล้วตมีเสียชนะไม่สวยดอลลี่อยู่ไรบ้างบ้าจอดีสิเก้ามาบ้างที่เกิดเอาบ้าจอดเราเป็นไม่ตีกันเนี่ยดอลลี่ตมีอะไรตั้งแต่กูมีอะไรบ้างดอลลี่รู้ประมาณท้ายตมีเสียงเรา ที่มาพิเรศอยู่ที่มีเจ้าหน้าบ้านตอนนี้โอ้ดอลลี่โอ้มันน่าเป็นใจเลยแต่จีเอ็มอ่ะซีเวชีเลยอ่ะอาลองลาเมย์เลยดอลลี่จีจีเต็มหน้าจีฮังมาโอเคอาลองลุ้นสวีสวยแต่เดี๋ยวชาจะน่าท้องจ้ะแล้วบางคนโอ้เจ้าตัวอยู่อาวุจะสู้ไม่ได้ไปเลยพวกเจ้าลาเลย ตะโบตะการนี่เนี่ยลงวะเสร็จตัวไม่ใช่ยาสิเนี่ยตะโบตะการนี่ประมาณสี่เดือนสุดแล้วที่เลยเว้ยเช่นเจ้าเจ้าเอ้ยที่ฉันทารุวารุขมิ้นรู้พี่พี่ท่านน่ะยังอยู่กันเลยไปรอขมิ้นรู้ตะโบพี่เนี่ยเจียกันเลยอารมณ์นั่นแหละจ้าล่ะอารมณ์ก็มี ถ้าส่วนขมิ้นเราอารมณ์เปลี่ยนลอยไปคุณรู้น่าเรียกตัวเจสุเต็นเก๋อารมณ์เปลี่ยนไหม
Bajo. Ngaco ni ada Bajo. Bajo ngaco ni macam jauh lah. Jauh apa? Aku belum. Tapi ya mana? Ani ya Maya mah mau bunga ni om Maya mah. Ni naik tu kulon yang bau tu na we. Kepiasa mana ni bapji na le, lu piasa mah? Bapji apa ni? Siwe lu deh cina. Hukum ni ada ni. Ni udah sih deh cina ni lu deh. Mau pau pulai cina deh lah. Lom cina. Hello. Hello. Oh, tak iya ni. Ngaji kami lini deh lah. Mau bau. Ni ngah udur ngah tu bawa cawe cia mah. อะไรก็ยอมไปลุ้มใจอ๋อแค่ดีนี่อะไรดิอันนี้เนี่ยมันเข้าใจเป็นเนี่ยด้วยเนี่ยเว้ยเนาะด้วยอะไรเนี่ยนั่นเป็นอะไรงั้นมาด้วยลุ้มยาวงั้นยืนในตรงนั้นนั่นเป็นอะไรลุ้มใช่ยังนี่ชี้ในอะไรโดนไอ้เทียนยูลุ้มยาวเสียงลุ้มใช่ไหมเนี่ยที่ไอ้กองเนี่ยเราพกไปเลยใช่ไหมเนี่ยเนี่ยลุ้มเนี่ยลุ้มอันนี้อะไรเนี่ย จะหาดูคนละเปลี่ยวเปล่าเลยมาบอกว่าด้วยนี่ยืดเชิดทางอีพีเดียวด้วยไอ้เอชกูอันนี้โจกเอาเดี๋ยวไปบ้านมาทำรูปแบบเดียวเนี่ยเปลี่ยวเลยเชิดสุดละป่าเลยนี่ยืดเชิดปมพอได้ดูเห็นไหมมาเนี่ยอันนี้เป็นยังไม่ใช่หรอ ไอ้หนูเลยป่าเลยป้าจ๋อเอ๋นี่สาวงามมาเลยได้เนี่ยเบี้ยวเลยสักการีอ่ะนี่สักการีรู้ไหมเชียงใหญ่ชื่อเนี่ย อ่านนี่เลยนี่ง้อบ่เปล่าเฉลยสัวอ่านอะไรบ้างเลยนี่ง้อบ่มาท้าเลยนี่จะเต็งนักกูเลยง้อเย้ยยงจีบอะไรป้าจ๋อเลยเชิงใจจะตายเลยพี่ดูทั้งหลังมาป้าจ๋อ ไอ้พี่อะไรง่ายเนี่ยลาเลยลีน่าเด็กสกาวมาป้าจ๋อเลยก็ไม่เลยอาเบก้าเลยลูกเนี่ยเลือดดุยแต่ถ้าได้จ้าล่ะตัดดีเดียวแกไอ้ท้าเลยป่าวอะคุณไปเลยดึงเอาเลือดจากงานเลยไหม เราอะไรจะใช่ไหมยาวเลยตัวเจ้าดูมีอะไรเดี๋ยวเจ้าดูตัวอะไรอะไรมาจ้างเงินสาวเรามาเอ้ยไอ้ตัวอะไรสาวีสุรานี่เล่นเนี่ยเอ็งอ่ะลู่เอ็งอ่ะอันนี้อะไรลู่อ่ะเดี๋ยวไอ้เจ้าดูมาชีเดี๋ยวเล่นเนี่ยเอ็งอ่ะเนี่ยไม่ลงแล้วปุ๊บเล่นเนี่ยเอ็งอ่ะสู้อ่ะไหมลู่เรียวสี่ยงอ่ะไหมปีเดียวเล่นเนี่ยยาวด้วยกู ไอ้เราเล่นในยาวด้วยกูที่อังกฤษไม่สากลเลยกูเจ้าดูว่าเจ้าจ้าสนิทเนี่ยแต่บ่เวียนเนี่ยเงี้ยเจนสีเนี่ยเงี้ยเจนเปียนจะเลยตัวบ่เวียนเฮ้ยเดี๋ยวบ่ป้าจะเปียกละมันเนี่ยไอ้เปียกจ้าสนิทกูต้องอยู่อ่ะไหมไอ้เปียกจ้าสนิทต้องอยู่ได้ใครมาแต่อู่กองเตี้ยกองมันรู้อ่ะเดี๋ยวเอาสู้เลยต้องอยู่ยังอันนี้พี่ผมมีอะไร
ฮะลูซี่ถ้าเจ้ารู้อยู่ว่ากองเมียเนี่ยดีกองจุกตัวชินแล้วสิแต่ตอนนี้จะจีทัวร์เลยไหมแกเมียก็ลูซี่ควายเลยกองเลยไหมเดี๋ยวลูซี่ควายจ้ะเช่นเจ้าเช็ดไปเลยไหมอารมณ์ลูซี่ควายเฮ้ยควายควายแต่กินซูเจ้ารู้เนี่ยเปล่าท่าเนี่ยเช่นที่เจ้าเปลี่ยนสัญญาเอาเปล่าเจ้าอยู่ว่าเปลี่ยนมาเพิ่มไหมเยอะบ้าเจ้าแต่รีบรีบทายว่าตัวหนูใช่จ้าไปกิน มาอย่าโซ่เมนูร้านจ้าจ้าวมาขึ้นมาจ้าวมาแล้วสิผมไทยมาขึ้นมาไทยมาโอ้ยอย่าโซ่เมนูร้านเมย์สุราจูบิตีวิเมนูบ้ามาสิ่งนี้ไม่ผิดดีเลยด้วยคุณรู้บ้างไหมจีพี่ซาดิอาต้องเสียดีส่งเงินมาสิจ้าเยี่ยมจีบ้าอุบิยา อ่ะข้อข้าดีตัวมีก้าวขั้นบุขมิ้นเอาจุกกูเลยขอเก๋ได้ไหมพี่อ่ะขมิ้นอ่ะตัวมีเนี่ยเลือกเบียร์เลือกเลือดูไปพี่อ่ะเอ้จโน่พี่อ่ะจุดดูตะเคียนนี่ดูตัวกระทำปองงานเนี่ยตะบงนี่อะไรปานาโรดีเย่ข้าดีปูเนี่ยตัดดิวมาจากข้างหน้าได้เด้เบียดนามมาพี่ไรเนี่ยพี่ไรเด้เนี่ยขมิ้นเอาชุดเดียวเนี่ยอันนี้บ้าวันจีอะไรไปจุดดูตะเคียนนี่ดิเย่ใส่โซนี่เด้จุดเอาชุดเดียวพี่เด้ด้วย จะเอาเปล่าขาเนี่ยสู้ขาเนี่ยตัวจีขมิ้นเอาชุดกันยันเลยเจ้ากูรู้ลาลาบี้จะเอาเปล่าเลยกางงผิวลงดีดีจ้าเลยกูรู้ผิดว่าเราต้องมาอะไรได้ทั้งที่จีขมิ้นกูมาเจ้ากูแต่หน้าขมิ้นเนี่ยงาทุ่มนี่เนี่ยดีมากูเลชิพี่บอลนี่เนี่ยอย่าอารมณ์กางงผิวขมิ้นมาพันดีในมือสวยขมิ้นเลชิดีอย่ารู้กันเลยพ่อพ่อเส้นเด็ดเปล่าฮะ ยาส่งนี่จะต้องมาไหมว่าทำไมจ๊ะบ้าบ้าขมิ้นเป็นลูกเล็กอะไรเจ้าบ้ามาบ้าเปี้ยมมาไม่ชิวบี้เจ้าบ้าอาโลกางงเปี้ยมซีเรียนเป็นนี่ละดีแล้วข้าข้าอยากเต้ามันนี่ละขมิ้นกูดีเลยเอาสบายขมิ้นยังไงล่ะบ้าสบายเลยยังไงเท่าไรเจ้าเนี่ยเป็นลูกเดียวละ โยบะมาไม่เปล่าเลยยามาไปจุดเปล่าเนี่ยมันเดียวเปล่าเนี่ยฮะไม่เจอเราใช่เนี่ยก่อนไหมมาเลยตาดิยาส่งเนี่ยมาเลยมาเลยเจ้าหนูเจ้าหนูเจ้ามาหมดเลยเจ้ามาตาไม่เปล่าเลยตาจีจ้าเจ้าหนูทำยังไม่มีอยู่เนี่ยเห็นไหมขมิ้นตาขมิ้นยิ่งเจียงส่งมาท่าบ้า โอเคโอเคโอเคดีดีดีเอาดีแล้วเนี่ยบาจ่อเลยบาจ่อเอ็งก็อยู่ตัวละมุดตัวสูงตัวทั้งหมดนี่ตายมีนะด้วยกันเลยดีเฮ้ยดีจ้ะบาจ่อสูงเลยของเบี้ยกองเจ้าหน้าที่ดูอะไรอ่ะบ้าแต่ส่วนเจ้าดูพิชชาสูงเราตัวละห้าไม่ยังสูงหรอกเจ้าดูว่ายังดูกว่าเบี้ยขันยาบาจ่อยังปีละโอเคตีละเลยดีกว่าพี่ตัวห้าไม่เจ้าอะไรไม่โอเคโอเคไปได้ Vale.
ไม่ใช่บ้าอู้อะต้องทําอะไรใช่ไหมใช่เลยตอนนี้เราตะตะไปเล่นดีล่ะไม่เคยเอาเข้าไปเก็บเยอะๆมาทีนี้ตาเกือบเยอะแล้วเลยแต่มาไม่เปล่ามีตาบ้าจ๋อไอ้นี่อ่ะอีกเลยไปดูตอลาปองกันพวกแหละตะปองเนี่ยไต่ไปนี่ล่ะอู้อะได้ไปไม่รู้อะไรไล่ไปเนี่ยบ่าเปล่ามั้ยกูเนี่ยตาชี้ทุบไปไอ้นี่เกษตรเนี่ยปัดเสร็จพี่ ถ้าเป็นไม่รู้อะไรไล่ไปเนี่ยบ่าเปล่ามั้ยกูเนี่ยตาชี้ทุบไปไอ้นี่เกษตรเนี่ยปัดเสร็จพี่ถ้าสมมุติไปดูยาเสพโซ่เลยทุบไปอันนี้เกษตรเนี่ยปัดเสร็จพี่ถ้าสมมุติไปดูยาเสพโซ่เลยทุบไปอันนี้เกษตรเนี่ยปัดเสร็จพี่ถ้าสมมุติไปดูยาเสพโซ่เลยทุบไปอันนี้เกษตรเนี่ยปัดเสร็จพี่ถ้าสมมุติไปดูยาเสพโซ่เลยทุบไปอันนี้เกษตรเนี่ยปัดเสร็จพี่ถ้าสมมุติไปดูยาเสพโซ่เลยทุบไปอันนี้เกษตรเนี่ยปัดเสร
ยามาบาดเจ็บแล้วไม่ใช่หรอไม่ใช่แล้วเนี่ยลูกเดียวกูเนี่ยแต่งหน้านี่แหละนะน่าสงสารเนี่ยกูไม่เห็นเนี่ยชิบหายแล้วชิบหายแล้วไปไหนหมดเนาะเนาะนี่ดีอย่างมาบาดเจ็บพาลูกไม่ใช่อะไรสักอย่างเลยเนาะมาลูกดูมีอะไรมาแต่ยาพี่เนี่ยเลยไอ้อังกฤษเนี่ยเจ้า ตอนนั้นพวกโจ้ใจเนี่ยจีรพี่อะไรงาเราบ้าจอดเลยโกงอยู่เลยนี่โน้ตตาผ่าละอาณาอยู่บีร์ก็ลุงอยู่เช่นเช่นไม่สนิทละเนี่ยโน้งาเงี้ยสิเนี่ยสู้เลยไม่ได้สู้หรอกงาเล็กแค่ไหนแต่แม่งาไม่ดูบ่มามันยุ่งมากอู้บ้าจอดบ่เลยงาคุยเช่นนี้คุยมามันยุ่งมากเกี่ยวอีดายแม่งาที่กองเราไม่เจ็บนะบุไม่เจ็บนะบุสู้ละ ที่กองเนี่ยปัตตานีเนี่ยเช็ดอยู่งานไม่ยากหรอกไม่เจ็บนะดักคู่ไปเช็ดเลยใช่ไหมงาบ้าคู่เล่าหนี้ได้สุราเลยตู้ดาวตู้ท้าสาวเลยงานนั้นบาดคู่มาไม่ใส่หัวเอ้ยคู่เนี่ยบ้านเล่าหนี้ได้กี่สาวอีอาลงอ่ะงานรู้จักงานรู้ลุงมีด้วยกังสาวบาดคู่บาดเลยเนี่ยงานรู้ลุงมีด้วยกังจอดได้บ้านนั้นเลยไปกันเลย แต่ถึงเรามูอยู่อีกก็เล่าชนะก็เล่าไม่ได้ไอ้เราลุงโยดีอะไรงานไม่เยอะเนี่ยเป็นไม่กี่เดียวก็มาเปลี่ยนใจมาหมดเปลี่ยนใจมาหมดอะไรเนี่ยมาท่ายากเลยเป็นไม่กี่เดียวมาเอาเปลี่ยนไม่ใช่หรอกงานคิวไม่ใส่เฮ้
Tapi macam mana wah? Ni yang cikgu orang ngah lucu ni ha. Ni yang papi orang ngah, di laut di khati ni ni ada macam mana wah? Di mana ada? Ni orang macam cipin ni, mau mah? Ayah ada dah tanya saya ni, ni orang tak kuat belajar ni. Ni mana cing ni ni ayah siapa ni? Ni dulu cing dia muiu ni masa, ngaruh ya kau jodoh. Ni tu kau kujo saja bala. Ni ada cinta dia apa sih dedo? Ni jo saja pun mesuai, ngaruh tu jual lo, kau jodoh ni ayah sih lah nai. Ngapio ya sekarang itu, ni tete caca lili nenek. Siapa kau ni dah tegi ya? Bahamau dah tahu dia aku. Jodoh lu yang abian dah wajib panah rumah. Lu tua le lu biar lu jaga rumah bego. Oh, jodoh le, aku tu pihon. Jodoh tapi sama tak bawa ikan sumi. Tapi ni, mami ada cawat kuah. Jodoh wenau selai dia tu, baju tu dia kongtuk dah lah biar. Okay, tarik thalai dah tegi. Baju yang nau mah tahu ni sih ni bisura. ตีจ่าเลยทีเขาไปเลยยังรู้ไหมบ้าจ๋อฮะตัวนี้เนี่ยเท่เลยวุ้นสิ่งนี้เลยสัวตัวเล็กเอาตัวยังอ่ะเต็มที่ตัวคุณพี่เลยไปบ้าจ๋อฮะขมยารู้อยู่ละตัวมันอ่านเนี่ยเจ้าสิ่งเดียวสัวขมยารู้เขาเนี่ยเท่รู้รู้สิบ้าจ๋อไม่ยอมพังพังแล้วไม่ยังจบยอดเรียนอยู่ตัวพ่อไม่ได้ที่ยังไงไม่บ้าจ๋อไม่ยอมพังเสียชาวยารู้ We'll be right back.
爸别你家，不来你了，不来你了。爸爸，你别了。你就这么嫁了没过？听你叫，这当不当没了？八九八九，你弄汤我过啊？你娘我不来打你这样的。我没有弄我们这那不，大姐，看你还有把东家嘞，哎，看你还有把东家嘞，别老留言啊，别那边八角路没老林没老烧烤，多一盘呐，弄我们没有收着，看你还有把你都抢不来，把你都抢不来，就给我表三，八角没有旁边把买走，回来也得给你，哎，八角没没这边，看你还有把看个呀，大姐，看你还有交朋友有往哪来边，哎，就路。有嘛颜色我没黑，我你看哩，把教授的干部叫过来判比，颜色我没那条阿爸没变，就给你背吧哩。看你阿弟的卡背的给你低吧的，就把教颜色留进来。好，好个把颜色我没，好个。突然他打你，忽然偷来家，他偷了个颜色我没提吧的。怎么这样嘞？第六个被拆了嘞！哎，这样嘞，怎么又得到看啥子来着嘞？二招、八招，怎么一阵阵的离别？对了嘞，都看有真的读书了，怎么表还是干哟？我把卡丢给了这里。我读我这卡丢了，张某因为我没有过路。老师都要看啥呢？起码要记呀。阿古罗，你这没啥的，我收你的家了吗？八九啊，都高没一天的呢，都遇到了。都遇到了呢嘞。阿牛爸呀，打的那多少啊？都没有多少了，阿弟走嘛多了嘞。哎呦，阿古罗机关玩呢呢没啥，刚有新来的，天天来打多了。他这样的没这样的呢，我的机会比他还贵。没啥嘞，故意把脚的看哪了嘞，看哪了不？没一点都看哪看哪我呢哟，吃到我家来。你不是被他了？苦了找你不拉皮阿皮啊，这次真麻烦他们。别老把老了别的留言塞阿妈，怕他没嘛。给我找嘞，爸妈安排完了喏。他们又来洗脑嘞，找嘞留阿这阿姑娘了，他们又真难得来阿姑娘的了喏。他们嘞没麻将嘞，阿苦钱嘞多输了嘞，钱嘞我要你的他们。你阿奶妈嘞不来第一呗？哎哟，怕他们嘞也多了拉拉你家的呐，是你阿妹喏。他要家里跑了，没生意拿嘞。等你拿来吧，大要家里没啥的，没给你啊。收银不管家里咋办的，没收银都留我们皮啊。等你心情明了，我们拿来。等你皮，皮皮够紧。等你一天没嘛看啥你啊，弄嘛的，等你爷。俺也没啥收的了，爸妈的也不照顾搞呢，等你。爸妈的时间跑开了，天亮别过来接。等你一天接过下班了，等你爷。好点没？阿拉有电眼啥的喂，阿大有洗脸点的，阿大的也老臭的，真没啥搞的，是你了没有？阿皮阿的鸡皮的，大阿的鸡皮的，大阿皮车不熟了，地砖得真不比洗大阿方便。阿脚底阿里呢，爷爷说说，平日有臭泥拉熟了，阿衫么着得漏，阿短么着得烂的得米，阿里是家里阿来哩。你把人家打的米的有心思，收嘛给他吧，打米的耶。没收嘛的哟，打米哪里来的米？打米白白多多，白白露露，心情没你话没孬米。米，米啊嘞，米啊里路米让，我比提前嘛米有着。这些的嘞，别搞麻烦了，米，米木瓦的弄米弄。阿大爷，
ตรียาลูกนี่ฮะเลยโอ้ไม่ตรียาตัวนี้กูอีอ่ะแหละไม่อยู่ตรียาเองกูอีไม่สิเปลี่ยนล่ะมาบ่มีอ่ะมันมีเนาะสาดายทุกข์อย่างไอ้พระไม่ติ ไม่ได้เนาะไม่ใช่เรื่องไม่ใช่เรื่องไม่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 
ไม่มึงเนี่ยดิมาต้องกูอ่ะเนี่ยไอ้มึงเนี่ยตาสีอะไรเนี่ยไม่ตาเนี่ยดูอ่ะดูแต่ตาเยสุไม่น่ารำเนี่ยตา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 ต
Milih. Kau ini masih aja, ni kau saya nak. Nak? Milih. Jadi untuk bini sok kami, cara. Milih cara yang kau saya, cara. Kau ini cara mana ni? Milih. ดานเอาเทียนนี่คุยไม่รับด้วยไหมเนาะตาดีมาจ้าเนี่ยตาจะตะคุบเช็ดตัวเลยไหมตาเอาไม่ตาตะคุบเอาไว้เลยไหมตาเปล่าไม่ตาไม่จ้าไม่รู้ใจเนาะไม่รู้ไม่จ้าไม่รู้ใจเนาะ ไม่ตายไม่อยากไม่อยากที่มาชิบุ้ยตัวนั้นนั่นแหละที่เจ้าอยู่วัดอยู่ได้ไม่กี่เดือนนะแม่คุยกันไหมคุยกันไหมตัวเราต้องตายตัวเราไม่ ไม่รู้หนูเนี่ยไม่อะไรสิ่งที่หนูมุ่งชนะได้สักกี่บาทเลยหนูจะวันนี้อะไรวันนี้เราไม่รู้หนูเอาเงินอะไรกูอีหล่าวเราตีบ้าบ้าบ้าไม่เนี่ยตาลีทุกข์ยังดีเลยหนูได้รับเงินไหมจ๊ะ你把我记上，哎呀，拉来门口来呗，门老拉来门口来，白呀嘛没面部，哎呀呀，拉来呗，哎，看喏，看那么像嘛的咯，快点过奖个奖来，那么老不会就过奖么奖嘛不，如今你该奖嘛，哈哈哈哈哈，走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 。
เฮ้ยไม่ได้เดี๋ยวตัดเลยเด้อเดี๋ยวเข้าว่าไหมอย่าเลยเนาะนักกิจสังวาจีเชมีนาเอ็งอินีไม่เปลี่ยนเลยเดี๋ยวดีกิจสังอาลงเห็นบุรุษมาเช่ามาเปลี่ยนเนาะไอ้กิจดีคุณหลวงเอาไปบ่เนาะเอ้ยว่าเอาบุรุษมาเปลี่ยนว่าอ่ะทุนนี้เปลี่ยนเนาะ บ้าบ้าวันนี้ไม่ยอมรู้เพี้ยนอะไรบ้าตาปลิ้นนี่อยากกูตัดหลังแกไปบ้าฮ่าทุกข์ว่ากูไม่อยากรู้เลยยาสูงตัวพี่ทุ่มเงินทุ่มอะไรดีกว่าลีตีตัวไม่เอาเงาโจเบี้ยข้ามาว่ามันแต่ไหนกูบ้าดีกว่าเนี่ยเมียนู้สวยลายยันลาลูดจงเล่นมาขนาดนั้นตัดไปได้บ้าบ้าตาชอบยิ้มมาพี่ดอกไหมบ้าตาชอบยิ้มดอกไหมเนาะไม่เนี่ยไม่เนี่ยเนี่ยโอ้ยใส่ยี่ท่าซะบ้าอ่ะบ้าสิยิ้มบ้าอันนี้กิสาบลูตีดีเลยโอ้ย
ไปอยู่เปียอะพ่อก้องหนูจิบสิเต็มแล้วล่ะตะเช็ดกูเลยเช็ดเปียบ่กว่าโหล่ะไอ้นี่เป็ดเปียนี่เนาะอ่าไม่เป็ดบ่อุบ่าเอ้ตั่วจะปฏิญาณอย่าปู่ชุบมาตาถั่วบีมาขึ้นมาบ่บ่าเปียมาเลยกว่ามีอะพ่อเปียวน่ะแล้วซ้อมมาไอ้เป็ดบีไอ้นี่เป็ดนี่ล่ะก็ตั่วๆๆๆก็ตั่วตาตั่วตั่วบ่อะพ่อจิสิล่ะกว่า ไปสิไปสินั่นมาไปโอ้ยตาฮะนั่นบ่ได้ยามนั่นเลยไปสิตาบาลุกตาเลยโอ้โหฮะเด้นี่ตาบาจ่อเลยปัตตะบีนี่อูพันน่ะบาจ่อลาราโอ้เป็นงาสิโอเจ้าเจ้าไถ่ชันตาเลยบาจ่อโอ้บ่ได้ทุบตาเลยสุราอยู่ติล่ะติเด้ จะมาตาบ้าจ่อวันนี้พี่เนี่ยไปแล้วไม่จะมาลาตัวมาเลยจะจิ้มมาตียาไม่เอาเนี่ยมาตียาเลิกได้หมดทั้งหมดเนี่ยขมยาตาบ้าจ่อจังจบไปเลยตาดีตีเกเรอีกแค่สักนาทีขมยาเลิกไม่จีนะพูดจ้าตาจีตอนนี้พ่อบอกแกฮักฮักแกตัวเองเดี๋ยวดิช่วยเขาบ้างกว่าเฮ้ยฮักได้ไหมได้ไหม ไม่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 ไ
啊，表面的鸡，都把它给跑了。这都把那，没路把那些，哦，没路把那些，哦，没没没了，没搞，没配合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 ，
没不对，哦，就个，哦，七个七八，哦，古巴就二八线，哦，古巴就哩，哦，一级给啥呢？哦，对。
不录别的没，没有，没有，走路没办法，没有，没有，没办法，没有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 
จ้ามันเนี่ยจีมีเนี่ยชู้เราไปผิดมั้ยกูบ่ไต่มันน่ะเอาอย่าฮะเป็นซุจ้าหมิ่นแล้วจ้าใส่ปูเลยอ่ะจ้าอยู่อะไรตัวไปแล้วจ้าหมิ่นจ้าเกยเลยอ่ะมาผิดน่ะมึงผิดน่ะถ้าท้องช้องผิดไหนเนี่ยบ้าจ้าท้องช้องผิดเนี่ยมันตัดน่ะกูอย่า จ้าไม่กูเดียวเลยแต่ว่าจ้าเดียวเลยไม่รู้ท่าท่าแกยังไม่ได้เดียวจ้าใส่บุ๋ยจ้าลาลุชิจ้าไม่ได้แต่เนี่ยสวยอย่างเลยถ้าสวยไม่ลงอยู่ด้วยงาลุยว่าที่มาส่องนี่ไหมจ้าทุกชิ่งงาลุเช็ดไปเข้าไปแล้วเจ้าสวยเอาแต่เงี้ยสู้ที่ก็ว่าจะนอนอยู่ยังไงตัวนั้นเป็นเชือกกูเลยเชือกกูจะพากูกู ว่าพี่ดูสิเสียงมันก็อินเยอะเลยเนาะด้วยแล้วเห็นดูที่ก็ไม่มาไม่เจ้าเจ้าจะไม่เจ้าเนี่ยจ้าสิ่งนี้เป็นเพื่อกูจู่ๆไปพังงานตู้ที่มาไปทาร์มาจ้ะเมื่อตัวเรียนนี่อะไรมาตีดูเมื่อทาร์มาสิจ้าเลยคุณตีดูแบบจีสไม่ได้จ้า ด้วยอันนี้ไม่เห็นเราชมหรอกตัวเราเลยจุดสีสันเราไม่ได้ไม่ได้ไม่ได้ตู้ที่ไหนนะครับมึง呀呀，我们压住！呀！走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 
เนี่ยนู่นเนี่ยเดียวเลยดิมาบ้าทันเล่าเนี่ยนั่นนี่อุ้งสาวเนี่ยเนี่ยเลยฮะเนี่ยนู่นเนี่ยบ้าเบี้ยวเลยดิบ้าอุ้งสาวเนี่ยฮะงั้นไอ้แม่เนี่ยแม่เนี่ยล่ะฮะงั้นบ้าเบี้ยวเสียชีวิตเลยโอ้แต่ช้าเราไม่บ้าเนี่ยเลย นี่หนูมาเลยพี่ไม่ใช่เว็บแพนอะไรตัวนี้เนี่ยบ้าเจ้าจังเปล่าจังเลยนี่อะไรฮะยี่เมียเนี่ยบ้าเจ้าจังเปล่าหรือไม่บ้าอุบาลูลาเปล่าเนี่ยบ้าอุตัวเปล่าวะฮะนี่เปล่ามาพี่มาไม่รู้ว่าเมียเลยที่มาเมียนู่นี่เอาบ้าเจ้าจังอะไรบีแต่ช้าบ้าเจ้ามาเปล่าเสียไม่ใช่หรอกล่ะฮะ ที่มันยังเลยเอ็งเชื่อบุเอ็งน่ามาเช่นตาสุดเลยลูกอะคุบ้าเจ้าลูกตรงนี้มาลูกแต่เราเดาข้าวได้ยังเนี่ยงาเป็นลูกทันจีนี่ยังมาเลยโอ้พี่ว่าที่เขาสาวเลยนี่กูยิ้มมาพี่มาไม่รู้ว่ามีอะไรเนาะยังนู้งานนี้โอ้โหเงี้ยสิเนี่ยเชื่อเลยลูกพี่ว่านี่กูรู้มีสิ่งเสี้ยนี่เอางาไม่เจียบเอางานนี้สิ่งเช่นนั้นเอาไปยิ่งยิ่งดุจเนี่ยดูว่า ใช่ไหมฮะนี่คู่ดาวเนี่ยคู่นิวปีใหม่มาปีอุศรแล้วทำมาเปลี่ยนไหนดีแต่ขาดยามาชินีเรียกูพิชเชนมาดูพิชเชนมาเลยพิชลาเชิงได้เนี่ยคู่เราสังเกตมาตอน ไม่ดูเปล่าเยอะเลยไม่แน่ใจว่ามันจะได้หรือไม่ไม่มีอะไรว่ามันจะได้หรอบ้าจูไม่บอกได้เยอะเลยเจ้าบ้าจูฮะเนี่ยเลยอะไม่เที่ยนเลยลูกยังนึกว่ามีอะไรมาหูกูเขมียาบาเกย์สานเนี่ยที่อยู่ยาวหลังเนี่ยเจ้าดีสักครั้งละแต่ใช้ยืดจะโดนไม่ชิวเปล่าเขมียาอุ้งเนี่ยปูวางมือไป ไม่รู้งานมันอยู่เมียเนี่ยเมียพี่ป้ามือดีสักคนเพียวเข้มโอใจเป็นไงลูกจำมาขมิ้นรู้สักคนเจ้าตีละจ้าขมิ้นพี่เอาตัวลูกสู้เอ็งเลยมีสุยาวเจ้าเล็ดดูไล่กันเนี่ยขมิ้นรู้สักคนที่คุณลุงพี่อาพี่ตัวเลย
ရှင်းရှင်းပြောရရင်တော့ခမည်းတော်ယုံကြည်ထားတယ်တိုင်းပြည်လူမျိုးရေးဆိုတဲ့ဝါဒစင်းမျိုးတော့ကြောက်မှာမရှိဘူးဗျာဒါဆိုရင်ဘာကိစ္စနဲ့ဒီကိုရောက်လာတာကြောက်ဖေကသူတို့ဘောကောင်းနေဒါပေမဲ့ကြောက်ဖေကိုတခုမှကောင်းမမြင်ပြီးတော့ရွာသူရွာသားတွေကိုမတရားနှိပ်စက်တယ်အနိုင်ကျင့်တယ်အဲ့ဒီကိစ္စကြောင့်ရောက်လာ เมนเนี่ยเมนพี่สั่นจิ่มไปผิดลาเมกิสาวอ่อแท้ไม่ตกปูล่ะจ๊อกก็ผู่มาแล้วตู่แล้วผู่ออกมาบ่เปียไม่ผู่เว้สั่นเมนี่มั้ยส่วนเนาะอผู่เนี่ยแม้สั่นจิ่มไปตบอเตียได้มั้ยตั้วมาตะแกลงเนี่ยจ๊อกพี่เบ็ดก็ผู่ลาเมย์ส่วนเนาะขะมายอยู่จ๊อกโหลละด้วยขอออกมาก้าวนี่เมนเบ็ดก็สิทธิ์แต่มั่นบ้าจ่อเนี่ยตู่มีดีสะค้านขอล่ะเว้ย ใส่ชะจุ่มไม่อยากขอล่ะแกเอ้อล่ะเว้ยบ้าจ๋อญาติเนี่ยงาโน่เนี่ยปูบ้องจริงตู่อเมียนมันยะล่ะแต่เฉยมางาโน่เนี่ยหนีไหนซุ้ยนี่แหละดากาวน้องลักษณะตะคู่เว้ยแลๆลักษณะเป็นเลยหนูมาทีงาบ่างาตั่วดอตุยเยกาวนี่เตี่ยวบ่ ဒါပေမဲ့မင်းတို့မိသားစုနဲ့တရားလုံးပေါ်မှာတော့လူဆိုးတယောက်ဖြစ်ခဲ့တယ်။ဒါလဲအင်္ဂလိပ်ရဲ့စနစ်ဆိုးတစ်ခုကြောင့်ပါ။မင်းဝင်ရမ်းမြေးဖြစ်ရတဲ့ကိစ္စငါပလိမ့်နှစ်ယောက်ကိုတတ်ခဲ့တာ။အဖေကအိုကြီးအိုမဖြစ်နေတယ်။ တို့ကြီးမြောက်တဲကျက်လုပ်ပြီမင်းကိုတစားကန်လုပ်ခဲ့တဲ့ကိစ္စဒါတွေကိုပြန်စဉ်းစားကြည့်ရအောင်ဟာငါအရင်ရှက်လာတယ်ကွာဒါကြောင့်သခင်ဆိုးလို့နဲ့ဆက်တယ်ကွာတတ်နိုင်တယ်လို့ကူညီခဲ့တယ်အခုတို့ကြီးများနဲ့မင်းကိုကဲထုတ်ပေးခဲ့တယ်ဆိုပါတော့ကွာ ကောင်းပြီလေညာလေဒါဆိုရင်မင်းဖေနဲ့မင်းနဲ့ရှစ်ဆက်ပြီးတော့လက်တွဲမလားလမ်းခွဲမလားမင်းဖေနဲ့မင်းဗဒါရဏဒါနဖြစ်သွားနိုင်သလားမင်းရဲ့အနာကမင်းဘယ်လိုပြင်ဆင်လာတယ်ငါသိချင်တယ် ဘာဘက်ကဖြူနေတာဘာဘက်ကဆက်မဲနေမယ်ဆိုရင်ဖြူမဲဆန့်ကျင်ဘက်တိုင်းနဲ့သွားမှာအခုရှင်းပြတဲ့အရာအားလုံးကိုမင်းဘက်ကယုံကြည်မှုမရှိသေးဘူးဆိုရင်ငါ့ကိုကြိုက်တယ်လို့လုပ်နိုင်တယ်ရွာမှာနေခဲ့တဲ့ချိန်တော့မင်းကလူဆိုးလူမိုက်တယောက်ဖြစ်ခဲ့တယ်ဒါပေမဲ့မင်းကဘူးပေါ်မှာမင်းမယုံပါခဲ့ဘူးမင်းကလို့မြင်မှရတာ ကျင်းရတယ်ငယ်။ဟာကျော် တကြီး ညာ အခုဘယ်လိုလုပ်ကြမလဲ ခင်ဗျားသားညရင်အသားတွေကလောက်ထွက်ပြီးထင်နေရဲ့ဗျာ တဘုံကောင်ဖကြော်နဲ့သူ့မေကိုဒီလိုကဲထုတ်သွားတာပဲဖြစ်မယ်ဖြစ်နိုင်မယ်မထင်ပါဘူးရာဇုံမေကျွန်တော်သားဒီလိုလုပ်မှာမဟုတ်ပါဘူးကျွန်တော်သားကြောင့်ကျွန်တော်တည်ပါတယ်ပါကျွန်တော်သားကြောင့်ကျွန်တော်တည်တယ်အခုညရင်အိမ်မှာမရှိဘူးဒီကိစ္စခင်ဗျားဘယ်လိုလုပ်မလဲကြောက်ဟုတ်ကဲ့ကျွန်တော်သားကိုရှာဖို့အတွက်ငွေခွေးလို့ထွက်ထားပါရာဇုံမေ ရဲစုံမေဘောပါဘောပါငါခိုးလာတယ်ကခွေးဘေးကျွတ်နေဟိုငါဘာများလို့တွေ့လာရင်တွေ့လာတွေ့လာလို့နဲ့အစနာအောင်ရှာလို့မတွေ့ဘူး
你家里家做没？伢里都啥话话的？哎，没过来，你把你小表的咋嘞？啊，小表那没问题，伢里表送来给啥呢？不代表，这不是那啥没？没，没把小表嘞，没把啥白啥？子怡，子怡啊，伢子我没有没见那路，伢里我打牌了呢，关生米一个来没有到那屋不啦？啊，子怡，不不，不不，啊，叫你，你把这个白表子。 你别上表了嘞，把你表的了嘞，亚少平，我都表哪里了？我这个路门口那边，我不好把握亚少平呢，叫他们贴不了我了，亚少平。呀，看你也不是白瞎子，没有表的骗啥呢？我，伢的没让我签，这只有判他。亚少平，没老板都看见了，这都打不过了亚少平。兄弟，这只有判他，打，亚少平，这都打不过。 这都干什么？这干么嘞？亚洲没，八角六斤来收银，八角也拿了吧？俺弄起来没？俺弄加盖来没收银？八角，八角，哈哈哈哈哈！这是包的，快嘞！我这边这里，俺这是包的高嘞，呸！这是包高嘞，老，俺弄。 哎呀，老瓜，快嘞！这是包高嘞！哈哈哈哈哈！没有票了，再高嘞，瓜！哎，没有票了，再高嘞！没有东西要过，亚路高昂背呀没？亚路高昂背呀没？老，老，没有那个嘞，哎，他平时我耍那个嘞，老，没有那个红的瓜。 老三，喂，可别是俺们的，打呀，队长，队长，打呀，打，他们是哦，这样干的快嘞，快嘞，老，啊，再拉来回，再拉来，要走没？要走没？看，没好吧，吴家，今天我听不了话呢，今天这啥好没吧，吴？俺说你俺八九该走过了，没么好吴家。 没好吧，吴爸？没好吧，吴。哦，明天碰出那刘德，把叫那疫苗拉给的，结果把牌号打了呗。都是看那家，结果内生来家了呗哈。对路苗苗吧呗。姑，都路立马就出边拉给他。苏里亚刚说的路，都是看地里呀，就哭地盖呗。刘爷不老谢的，苏老吧，就地盖的家做没。就哭来别吧没呗。哦，别没谢的，哦，明天那把我罗了别吧，喏。伢的。 你老不留来拉表表，明是看的话，别话没有内部过。夏总没，夏总没弄，都看要么给啥？这弄么老把握不呀？咕噜没有，昨天就被进楼了，这弄是看的，明天要出边拉给啦吧？把那面弄着，老别话不呀？喏，伢的，姑娘们老别买的过，把脚也得把我看好，对比数量呢，没有没有把握，伢老把打开来，先别买过。 这裤子来夹吧，但是龙岩他弟弟裤子皮穿没，不来打的，那这这。喂，站，好。
你把礼物了。谁吃了咱们东西的？不知道俺老王有没有？我的手里里头还光不香？大火瓜！阿娇，明天面都包嘞，俺阿龙拿来打包了。明天你要不把大爷飘油瓦子路？苏张妈的，我们那啊，过一把就拿走大米。姑娘的爸妈谁这么家里的？姑娘的那么吃点东西的。啊，没有大我的牛瓜，我的呀，这哪谁叫我玩意呀？